ދެން ހުރި ބައިވެރިޔާ މާލެ އޮޑިޝަނަށް މިއައީ ދިގު ދަތުރަކަށްފަހު އުއްމީދުތަކަކާއެކު. އަޅުގަނޑު ކިޔަނީ ފާތިމަތު އަޒީމާ، އަޅުގަނޑުގެ އުމުރަކީ 18 އަހަރު. އަޅުގަނޑު އުޅެނީ ރަނގުފާރުގަ. އަޅުގަނޑު ބައްޕަވެސް ލަވަ ކިޔާ ހަމަ ތަންކޮޅެއް ކުރިން އިންނާނެ ލަވައެއް ހަދާފަވެސް. ދެން މަންމަވެސް ހަމަ ވަރަށް ލަވަ ކިޔާނެ. ބައްޕަ ފެމިލީ ހަމަ ވަރަށް ބޮޑަށް އެބަ އިންނާނެ. މި މާލޭ އޮޑިޝަނުގަ އޭނަ ބައިވެރިވީ. ދެން މި އޭނަ ފުރަތަމަ އޮތީ އެކަ ނައިފަރު އޮޑިޝަނުގަ ބައިވެރިވާ ގޮތަށް. ދެން ނަމަވެސް ދެން އަނެއް ވަގުތާ ހާލަތު ތަންދިން ގޮތުން އަޅުގަނޑު އެ ވަގުތު އޭނަ ގޮވައިގެން ދެވެން ނެތުމާއެކީގަ އަޅުގަނޑު އެކަ އޭނަ ދެން މި މާލޭ އޮޑިޝަނުގަ ބައިވެރި ކުރީ. ފެމިލީ އެންމެން ހަމަ ވަރަށް އެކްސައިޓެޑް ވެފަ ހުރި އަސްލު އަޒީ ދާ ވާހަކަ ބުނީމަވެސް. ދެން އަސްލު ވަރަށް އުފާވޭ އެންމެން، ޔޫ ނޯ، ސަޕޯޓިވް ވީމަ އެހާ. This is the first ދޯ އެހެންވީމަ، so I want to be the first one އަސްލުވެސް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ނަމެއް ކިޔަނީ؟ ފާތިމަތު އަޒްލީމާ. އަޒްލީމާ. ވަނަމަކީ؟ އަޒްލީ. އަޒްލީ. ލައްބަ. ކިތައް އަހަރު؟ 18. So young. ކިހާ ހިސާބުން ތިއައީ؟ ރާތޮޅު، ރަނގުފާރު. އުނގޫފާރުން އޮޑިޝަނަށް ތިއައީ ނޫނީ މިތާ އުޅެނީ؟ ނޯ، މިކޮޅަށް ހަމަ އޮޑިޝަނަށް. މާލޭގަ ނޫން އުޅެނީ؟ ލައްބަ. އައްޗާ. އަޒްލީމާ. މަންމަ ބައްޕަ ކީއްކުރަނީ؟ އަޅުގަނޑުގެ ބައްޕަ ކޯޓުގަ އުޅެނީ އެޑްމިންއަކަށް. ދެން މަންމަ ނަރުހެއް. މަންމައަކީ ނަރުހެއް؟ ލައްބަ. އެހެން. އަޅުގަނޑު ބައްޕަވެސް އެބަ ހުންނެ މިކޮޅަށް ދުރުވެ. ލައްބަ. ހުރިހާ ނޯ، މަންމައެއް ނުދުރުވޭ. ބައްޕަޔާ ދޮންބެޔާ ދެން އާންޓަކާ. ދެން I have friends. އަޒްލީ ޔަގީންކަން އެބަތަ ހޮވޭނެކަން؟ ދެން އަޅުގަނޑުގެ އެންމެ ބެސްޓް ދޭނެ. އިރާދަކުރެއްވިއްޖެ. އިރާދަކުރެއްވިއްޖެ ހޮވޭނެ. އިރާދަކުރެއްވިއްޖެ ހޮވޭނެތަ؟ ނުހޮވިއްޖެ ހާލަތެއް އައިސްޔާ؟ No, I don't think. އާއޯ. އާއޯ، މަށަށް ދިން އެންމެ ނުރައްކާ ޖަވާބު. މަ އިންނާނަ ގޮނޑިން އެނބުރިލާ ފަރަށް ލަވަ ކިޔާއިރު އިނގޭ. އޯކޭ. މަ ހިތްހަމަ ޖެހުނީ ވަރަށް ކޮންފިޑެންޓް. މަ އެނބުރިލާ. I'll try my best. އޯކޭތަ؟ Yes. ހިނގާ ފައްޓަމާ ދޯ. ފައްޓަމާ، މަޑުކޮށް އިނގޭ. އެނބުރިލާ. ސިންގް. ކަމުދަންޏާ އެނބުރިލާނަން މަޑެ. އިނގޭ. ފަށަން. ވަރަށް ރީތިކޮށް. ހަމަޖެހިލާ. އަމާޒަކީ މިހާރު ތިޔަ ލޯތްބޭ. ހިތް އަދު ދިނީމޭ ލޯބި ދެން ލިބޭތޯ. މާލާއޭ، މާލާއޭ، މާލާއޭ ކުރޭ ފުން އަސަރު އިނގޭތޯ. ޔާރް މިވަނީ ލޯތްބެއް ހަގީގީ. ޔާރް މިވަނީ ލޯތްބެއް ހަގީގީ. ޔާރް މިވަނީ ލޯތްބެއް ހަގީގީ. ޔާރް މިވަނީ ލޯތްބެއް ހަގީގީ. ހަނދަށްވުރެ ނަޔާ ތާޒާ މޫނެއް ތީ. ޒުވާން މި ހިތުގަ ވާ ވިންދެއް ތީ. ހަނދަށްވުރެ ނަޔާ ތާޒާ މޫނެއް ތީ. ޒުވާން މި ހިތުގަ ވާ ވިންދެއް ތީ. ފުރާނަ މިއެދޭ އަޅުގެ ދިރުމެއް ތީ. ކަލާޔާ، ކަލާޔާ، ކަލާޔަށް އިހުސާސުވެސް ނުވޭތޯ. އެއް ލަވަ ކިޔާބަ ތަންކޮޅެއް ފާސްޓް ލަވައެއް. މޮޑަރޭޓް ވަރެއްގެ ލަވައެއް. ލާ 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 ލާ. އަދި އަންމަޑޭ. ލާ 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 ލާ. ލާ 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 ލާ. މިއަދު އަހަންނަށް އަޑުއިވުން އެންމެ ރީތި އަޑު. މިއަދު އަޑުއިވުން އެންމެ ރީތި އަޑު. އަޑަކީ. Thank you so much. I'll try my best. don't like. ހިނގާށޭ.